بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. وأصلي وأسلم على المبعوث رحمة للعالمين. ثم أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، ދުޢާ މި ސިލްސިލާގަ މިއަދުވެސް އަޅުމެން ބަލާލާނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އަޅުގަނޑުމެންނަށް އެ ދުޢާއެއް ކުރުމަށްޓަކާ މުހިއްމު ދުޢާއެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެގެން އައިސްފަވާ. އިމާމު އަޙްމަދު އަދި އަބޫ ދާވޫދު ރަޙިމަހުމުﷲ ދެބޭކަލުން ރިވާކޮށްފަވާ ޙަދީޘެއްގަ ވަނީ، عن النبي صلى الله عليه وسلم، އަނަސްގެފާނުގެ އަރިހުން، عن أنس رضي الله عنه أن النبي صلى الله عليه وسلم كان يقول، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިގޮތަށް ދުޢާ ކުރައްވާތީ، މި ޙަދީޘް ކުރައްވާތީ އެކަލޭގެފާނު އަޑުއައްސަވަނީ، اللهم إني أعوذ بك من البرص، اللهم إني أعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. ހަތަރު ކަމަކުން އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދެނީ. އެންމެ ފުރަތަމައިނުން އެކަލޭގެފާނު ރައްކާތެރިކަމަށް މިއެދެނީ ބަރަސް ބަލި. އެއަށްފަހުގަ އެކަލޭގެފާނު އިސްތިޢާޛާ ކުރައްވަނީ މީހާގެ ބުއްދި ފިލާދިއުން، މޮޔަވުން. އަދި ހަމަ އެހެންމެ ތިންވަނަ ކަމަކަށް އަލްޖުޒާމް، ޖުޒާމް ބަލި. އަޅުގަނޑުމެންނަށް ރާއްޖޭގަވެސް މީގެ ވާހަކަ އަޅުމެން ކަންފަތުގަ އިވިފަވާނެ. ހަމަ އެގޮތަށް ومن سيئ الأسقام، ނުބައި ވެގެންވާ އެންމެހާ ބަލިތަކުން ރައްކާތެރިކަން ދެއްވުން އެދި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްތިޢާޛާ ކުރައްވަނީ، ރައްކާތެރިކަމަށް އެދެނީ. އެހެންމަ އެކަލޭގެފާނު ހަތަރު ކަމެއް ނުވަތަ ތިން ބައްޔެއްގެ ވާހަކަ މިތާ ބަޔާން ކުރެއްވި ކުރެއްވުމުން އަޅުމެންނަށް މި އެނގެނީ އެކަމުގެ ނުރައްކާތެރިކަން. އެ ބައްޔަކީ އެހެން ބަލިތަކާ ޚިލާފަށް އޭގެ ނުރައްކާތެރިކަން ބޮޑު ބަލިތަކެއްކަން. އެހެން ބަލިތައް އެ ޒަމާނުގަވެސް ހުރި އިރުގަ ވަކި ޚާއްޞަ ބަލިތަކެއް އެކަލޭގެފާނު ޛިކުރު ކުރެއްވުން އަޅުމެންނަށް މި ދޭހަވަނީ އެ ބަލިތަކުގެ ސުންޕާކަން އަދި ހަމަ އެހެންމެ އޭގެ ނުރައްކާތެރިކަން އަޅުގަނޑުމެންގެ އިންސާނަކަށް ޖެހިއްޖެ ކަމުގަ ވެއްޖިޔާމުން އެ މީހާއަށް ލިބޭ އާފާތްތަކުގެ ބޮޑުކަމުން. ކޮންމެއަކަސް އެންމެ ފުރަތަމައިނުން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވަނީ ބަރަސް ބަލީގެ ވާހަކަ. އެހެންމަ އޭގެ ސަބަބުން އިންސާނާގެ ހަންގަނޑަށް ބޭރުފުށަށް މި ފެންނަނީ ހުދުކަމެއް. ބައެއްފަހަރަށް ބައެއް ބޭފުޅުން ހީވެދާނެ އެއީ ހުދު ބަލީގެ ބައްޔެއް ކަމަށް ވެސް. އެހެންނަމަވެސް ޢިލްމުވެރިން ވިދާޅުވަނީ ބަރަސް ބައްޔަކީ މި ހަށިގަނޑަށް ޖެހޭ ހުދު ބައްޔާ ޚިލާފު އެއްޗެއް. އޭގެ ސަބަބުން ވިރާސީ ގޮތެއްގަ މީހެއްގެ ފަރާތުން އަނެއް މީހެއް ގަޔަށް ވާރުތަވަމުންދާ އެއްޗެއް ގޮތަށް މި ބަލި ޖެހިގެން މި އަންނަނީ. އެހެންނަމަވެސް ހުދު ބައްޔަކީ އާއްމުކޮށް މީހެއްގެ ފަރާތުން ވިރާސީ ގޮތެއްގަ ނަޤުލުވެމުންދާ އެއްޗެއް ނޫން. އެހެންނަމަވެސް ބަރަސް ބައްޔަކީ އޭނަ ޖެހިފަ ހުރިއްޖެ ކަމުގަ ވެއްޖިޔާމު އޭނަގެ ފަރާތުން ދަރިފަސްކޮޅަށް ފެތުރިގެންދާ ނުރައްކާތެރި ބައްޔެއް. އެހެން އޭގެ ސަބަބުން މީހުންގެ ފަރާތުން އެމީހާޔަށް އުނދަގޫކަން ނުވަތަ ނަފްރަތު ކުރުން އެބަ ޖެހިގެން އެބަދޭ އެ ބަލީގެ ސަބަބުން. އެހެންމަ އެ ނުރައްކާތެރީގެ ސަބަބުން މީހުންގެ ހިތުގަވެސް އެމީހަކަށް ނަފްރަތުކަން އުފެދިގެންދާ ނުރައްކާތެރި ބައްޔެއް މި ބައްޔަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާކޮށްފަ ޙަދީޘެއްގަ މިވަނީ، سمع رسول الله صلى الله عليه وسلم يقول، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނިކޮށް ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމޭ، إن ثلاثة في بني إسرائيل أبرص وأقرع وأعمى، بدا لله أن يبتليهم فبعث الله إليهم ملكا. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ބަނޫ އިސްރާއީލް ބާގާގެ މީހުންގެ ތެރެއިން ތިން މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ އެމީހުންގެ ގާތަށް މަލާއިކަތް ބޭކަލަކު ފޮނުއްވެނީ. އޭގެން އެކަކީ ބަރަސް ބަލި ޖެހިފައިވާ މީހެއް. އަނެއް މީހާއަކީ އޭނާގެ ބޮލުގެ ފަތް ފައިބާފައިވާ މީހެއް. އަދި ތިންވަނަ މީހާއަކީ އޭނާގެ ލޮލުގެ ފެނުން ގެއްލިފައިވާ މީހެއް، ލޯފަން މީހެއް. މި ތިން މީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، ބަނޫ އިސްރާއީލްގެ ތެރެއިން އެމީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ އެ ތިން މީހުންގެ ގާތަށް މަލާއިކަތަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވަނީ. އެހެންމެ ފުރަތަމަ މި އަންނަނީ، فأتى الأبرص، ބަރަސް ބަލި ޖެހިފައިވާ މީހާ ގާތަށް މަލާއިކަތް ބޭކަލަކު މި އަންނަނީ. فقال، އެހިނދު މި ދަންނަވަނީ، أي شيء أحب إليك؟ ތިބާ އެންމެ ލޯބި ކުރަނީ ކޮން ކަމަކަށްތޯއޭ؟ قال لون حسن وجلد حسن. އޭނަ ބޭނުންވަނީ ރިވެތި ހަށިގަނޑެއް، ރިވެތި ކުލައެއްގަ، އަދި ހަމަ އެހެންމެ ރިވެތި ހަންގަނޑެއް. قد قذرني الناس، އެ ބަލީގެ ސަބަބުން މީސްތަކުން އޭނަ ނަފްރަތުކޮށް، އޭނަ ދެކެ ފޫހިވެ، ވެފަ މިވަނީ އެ ބަލީގެ ސަބަބުން. އެހެންމަ އޭނަގެ ހަށިގަނޑަށް ޖެހިފައިވާ ބަލީގެ ސަބަބުން މީހުންގެ ތެރޭގަ އުޅެން އުނދަގޫވެ، މީހުން އޭނަ ނަފްރަތު ކުރާ ކުރުމުން އޭނަ އުނދަގޫކަން ޖެހިފައިވަނީ. އެހިނދު ބަޔާން ކުރައްވަނީ، قال فمسحه، މަލާއިކަތް ބޭކަލުން އަތް ބީއްސާލައްވަނީ، فذهب عنه، އެހިނދު އެ ހިސާބުން އެ ބަލި ރަނގަޅުވެގެން ދަނީ. فأعطي لونا حسنا وجلدا حسنا، އެ ހިސާބުން އެއްކަލަ މީހާގެ ހަށިގަނޑު ހުރި ނުބައި ކުލަވަރު އަދި ހަމަ އެހެންމެ ބަލީގެ އަސަރު ފިލައިގެން ދަނީ. އެހެންމަ އެ ހިސާބުން ހަންގަނޑު ވެސް ރީތިވެގެން ދަނީ، އަދި އޭނާގެ ހަށިގަނޑު ވެސް ރީތިވެގެން މިދަނީ. فقال أي المال أحب إليك؟ އެހެންމަ އޭނާގެ ހަށިގަނޑު މީހުން ނަފްރަތު ކުރާ ކުރުމުން ސަލާމަތް ކޮށްދީފަ އިތުރަށް މި އަހަނީ، فأي المال أحب إليك؟ ތިބާ އެންމެ ލޯބި ކުރަނީ މުދަލުގެ ތެރެއިން ކޯޗަކަށްތޯއޭ؟ އެހިނދު އޭނަ މި ދަންނަވަނީ، قال الإبل أو قال البقر. އެހެން ރިވާކުރެއްވި، މި ޙަދީޘް ރިވާކުރެއްވި ބޭކަލަކަށް ކޮންމެސް ވަރެއްގެ އޮޅުމެއް އަރާފައިވަނީ. އެހެން ވިދާޅުވަނީ ފުރަތަމަ މީހާ ޖަމަލަކަށޭ ނޫނިއްޔާމު ގެރިއެއްގެ ވާހަކައެއް ބުނީ. ކޮންމެއަކަސް ޖަމަލެކޭ ބުނިކަމަށްޓަކާ އޭނައަށް މި ދެވެނީ، فأعطي ناقة عشراء، ބަނޑުބޮޑު ޖަމަލެއް އޭނައަށް މި ދެވެނީ. އެންމެ ލޯބިކުރާ އެ މުދަލުގެ ތެރެއިން އޭނަ ބުނި ބުނުމަށް ޖަމަލު އޭނައަށް މި ދެވެނީ. فقال يبارك لك فيها، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް އެ މުދަލުން ބަރަކާތް ލައްވާށި. އެހެން މަލާއިކަތް ބޭކަލު ފުރަތަމަ މީހާ ކައިރިއަށް ގޮއްސަ ދެން އަނެއްކާވެސް، وأتى الأقرع، ދެން މި އަންނަނީ އޭނާގެ ގާތަށް، ދެވަނަ މީހާގެ ގާތަށް. އެއީ އޭނާގެ ބޮލުން ފަތް ފައިބާފައިވާ މީހާ. އެހެންމަ އެއީވެސް މީހުން ނަފްރަތު ކުރާ ނުވަތަ ނުބައި ސިފައެއް ގޮތުގަ ވެފަ މިވަނީ އޭނާ ނަޒަރުގަ. فقال، އެހިނދު މި ދަންނަވަނީ، أي شيء أحب إليك؟ މަލާއިކަތް ބޭކަލު އޭނަ ކައިރިއަށް ގޮސް މި ބުނަނީ، ތިބާ އެންމެ ލޯބި ކުރަނީ ކޮން ކަމަކަށްތޯއޭ؟ فقال شعر حسن. އޭނަ ލޯބި ކުރަނީ އޭނަގެ މި ނުބައި ސިފަ މީހުންގެ ތެރެއިން ގޮސް، އޭނަ ރިވެތި އިސްތަށިގަނޑެއް ލިބި، ރިވެތި ކަމެއް އަސްލު މި ބޭނުންވަނީ. ويذهب عني هذا، މީހުން ނަފްރަތު ކުރާ މިކަންތައް ތިމަންނަ ކިބައިން ފިލައިގެން ދިޔުމޭ ތިމަންނަ ބޭނުންވަނީ. قد قذرني الناس، މީސްތަކުން ތިމަންނާ ދެކެ ފޫހިވެ ނަފްރަތު ކޮށްފިއޭ. قال فمسحه فذهب. އެހިނދު މަލާއިކަތް ބޭކަލަކު ބީއްސަވާލެއްވީމަ، އެކަންތައް އޭނާ ކިބައިން ފިލައިގެން ދަނީ. އެ ހިސާބުން وأعطي شعرا حسنا، ރިވެތި އިސްތަށިގަނޑެއް އޭނަ މި ލިބެނީ. قال فأي المال أحب إليك؟ ތިބާ ލޯބި ކުރަނީ މުދަލުގެ ތެރެއިން ކޯއްޗަކަށްތޯ އެންމެ ލޯބި ކުރަނީ؟ قال البقر. އެހިނދު އޭނަ މި ދަންނަވަނީ ތިމަންނަ އެންމެ ލޯބި ކުރާ އެއްޗަކީ ކޯޗެއް؟ ގެރި. البقر. އެހެންމަ އޭނާ އެންމެ ލޯބި މި ކުރަނީ ގެރިއަށް. قال فأعطاه بقرة حاملا. އެހިނދު އޭނާއަށް މި ދެވެނީ ބަނޑުބޮޑު ގެރިއެއް. وقال يبارك لك فيها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް މީގަ ބަރަކާތް ލައްވާ، ތިބާޔަށް އެ ބަރަކާތް ޙާޞިލު ކުރައްވާށި، އޭގެ ސަބަބުން ތިބާގެ ޙަޔާތަށް ބާއްޖަވެރިކަން ދެއްވާށި. އެހިނދު ދެން މި އަންނަނީ ތިންވަނަ މީހާގެ ކައިރިއަށް. وأتى الأعمى، ލޯފަން މީހާ ކައިރިއަށް މި އަންނަނީ. فقال أي شيء أحب إليك؟ ތިބާ އެންމެ ލޯބި ކުރަނީ ކޮން ކަމަކަށްތޯއޭ؟ فقال يرد الله إلي بصري. ތިމަންނާ ބޭނުންވަނީ، ތިމަންނާ މި ލޯބި ކުރަނީ، ތިމަންނާ މި ފެނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނބުރާ ދެއްވުމޭ. فأبصر به الناس، އެހިނދުން ތިމަންނާ މީސްތަކުން ފެންނާނެ ފަދައިން ވުމޭ. قال فمسحه، އެހިނދު މަލާއިކަތް ބޭކަލަކު އަތް ބީއްސާލައްވަނީ ނުވަތަ ބީއްސެވުމަށް ބީއްސަވާލައްވަނީ. فرد الله إليه بصره، އެހިނދު އޭނާގެ ލޮލުގެ ފެނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާ މި ދެއްވަނީ. قال فأي المال أحب إليك؟ ތިބާ އެންމެ ލޯބި ކުރަނީ މުދަލު ތެރެއިން ކޯޗަކަށް ހެއްޔޭ؟ قال الغنم، އެހިނދު އޭނަ މި ބުނަނީ ތިމަންނަ އެންމެ ލޯބި ކުރަނީ ކޯޗަކަށް؟ الغنم، ބަކަރިއަށް. ބަކަރި ހުއިހެއްޕުމުގެ ޝައުގުވެރިކަމެއް ހުރި މީހެއްވީމަ، އެގޮތަށް އޭނަ މި ދަންނަވަނީ. فأعطاه شاة والدة، އެހިނދު ބަނޑުބޮޑު ބަކަރިއެއް އޭނަ މި ދެވެނީ. فأنتج هذان وولد هذا. މި ޢިބާރާތުން މި ދޭހަކޮށްދެނީ އެ ތިން މީހުންނަށް ވެސް ދެވުނު ތިނެތި ވެސް ވިހާގެން މިދަނީ. فأنتج هذان وولد هذا فكان لهذا واد من الإبل. އެހެން އެންމެ ފުރަތަމައިނުންނަށް މި ދެވުނު މީހާޔަށް ވާދީއެއް މި ގިނަވެގެން ގޮސް، ޖަމަލުގެ ވާދީއެއް އޭނަ މިވަނީ. ولهذا واد من بقر. އަދި އަނެއް މީހާޔަށް ގިނަވެގެން ގޮސް، އަނެއް ވާދީ މި ލިބެނީ. މި ولهذا واد من الغنم. އަދި ހަމަ އެހެންމެ ތިންވަނަ މީހާޔަށް ވެސް ގިނަވެގެން ގޮސް އެއްޗީގެ ވާދީ، މާނަޔަކީ އެއްޗި ވިހާގެން އިތުރުވަމުން ގޮސް އޭގެ އަދަދު ގިނަވެގެން މިދަނީ. ثم إنه أتى الأبرص. އެ ހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން އެ ނިކަމެތިކަން ޙާޞިލްވާ ކަންތައް އެމީހުން ކިބައިން ފިއްލެވުމަށް ފަހުގަ، އަދި ހަމަ އެހެންމެ އިތުރު މުދާވެރިކަމެއް އެމީހުންނަށް ދެއްވުމަށް ފަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން އިމްތިޙާނު ކުރައްވަން ބޭނުންފުޅުވެވޮޑިގެން ވަނީ. އެހެންމަ އަނެއްކާވެސް މަލާއިކަތް ބޭކަލަކު މި ފޮނުވަނީ. ثم إنه أتى الأبرص. އެއްކަލަ މަލާއިކަތް ބޭކަލު އަނެއްކާވެސް މި ފޮނުވަނީ ބަރަސް ބަލި ޖެހުނު މީހާއަށް. މިހާރު އޭނަ އެކަމެއް ފިލައިގެން ގޮސް، އޭނަ މިވަނީ ވަރަށް ރީތި މީހެއް ގޮތުގަ. في صورته وهيئته. އޭނަ ކުރިން ހުރި ސިފައިގަ މަލާއިކަތް ބޭކަލަކު އޭނަގެ އަރިހަށް މި ފޮނުވެނީ. فقال رجل مسكين. ތިމަންނާއަކީ މިސްކީނެކޭ. وتقطعت بي الحبال في سفري. މަގު ގެއްލިފަ، ދަތުރުގަ ކޮއްތާ ހުރިހާ އެއްޗެއް ގެއްލި ނިކަމެތިވެގެން ވާ މީހެއް ފަދައިން ތިމަންނަ މިވަނީ. فلا بلاغ اليوم إلا بالله ثم بك. ތިމަންނާޔަށް މި ދަތުރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަދަދަށްފަހު ތިބާގެ އެހީތެރިކަން ނުލިބިއްޖެ ކަމުގަ ވެއްޖިޔާމު މަންޒިލަށް ފޯރާނެ ގޮތެއް މިއަދަކު ނެތޭ. أسألك بالذي أعطاك اللون الحسن والجلد الحسن والمال بعيرا أتبلغ عليه في سفري. އެހެމަ ތިބާޔަށް މި ކުލަ ރީތި ހަށިގަނޑާ އަދި ހަންގަނޑު ދެއްވި، އަދި ހަމަ އެހެންމެ މުދަލުގެ ގޮތުގަ ޖަމަލު ދެއްވި ފަރާތަށްޓަކާ، އެ އިލާހަށްޓަކާ، ތިމަންނަޔަށް މި ދަތުރުގަ އެ ހިސާބު ފޯރުމަށްޓަކާ ނުވަތަ އެ ދަތުރަށްޓަކާ ޖަމަލެއް ދެއްވާށޭ އޭނަ މި ދަންނަވަނީ. މަލާއިކަތް ބޭކަލަކު އޭނަ ކައިރި މި ދަންނަވަނީ. فقال له إن الحقوق كثيرة. އެހިނދު އެއްކަލަ މީހާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތުގެ މަތިން ހަނދާނެތި ބޮޑާވެ ކިބުރުވެރިވަނީ. އެހެމަ އޭނަ މި ދަންނަވަނީ މަލާއިކަތް ބޭކަލަށް ޙައްޤުތައް ވަރަށް ބައިވަރޭ. فقال له كأني أعرفك. އެހިނދު މަލާއިކަތް ބޭކަލަކު އޭނަ މި ދަންނަވަނީ ތިމަންނަޔަށް ތިބާ އެނގޭ ފަދައޭ. ألم تكن أبرص يقذرك الناس؟ ތިބާ ވީމެއްނޫންތޯއޭ ބަރަސް ބަލި ޖެހިފައިވާ މީހެއް ފަދައިން، މީސްތަކުން ތިބާ ކިބައިން މީހުން ދުވެ ފިލާ ނަފްރަތު ކުރާ މީހެއް ފަދައިން، ފަޤުރުގަންނަ ޙާލަތުގަ. فقيرا، އަދި ހަމަ އެހެންމެ ފަޤީރުކަންމަތީ. فأعطاك الله، އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ދެއްވި ނިޢުމަތްތަކެއް. فقال لقد ورثت لكابر عن كابر. އެހިނދު އެ ހިސާބުން ވެސް އޭނާ ޤަބޫލުކުރާކަށް ބޭނުން ނުވޭ. އެ ހަނދާންކޮށްދިނީމަވެސް އެއަށްވުރެވެސް ބޮޑާކަމެއް އަނެއްކަމެއް އަންނަނީ މި ދަންނަވަނީ. އޭނަ ބުނަނީ، لقد ورثت لكابر عن كابر. ތިމަންނަޔަށް މިކަންތައްތައް ޙާޞިލްވީ ތިމަންނަގެ ކާބަފައިންގެ ތެރެއިން ވާރުތަވަމުން އަންނަ އެއްޗެއް ފަދައިންނޭ. فقال إن كنت كاذبا. ތިބާ ވީ ދޮގުވެރިއެއްކަމުގަ ވެއްޖިއްޔާމު، فصيرك الله إلى ما كنت فيه. ތިބާ ކުރިން ވީ ފަދައިން، ތިބާ ތީ ދޮގުވެރިއެއްކަމުގަ ވެއްޖިއްޔާމު، ތިބާ ކުރިން ވީ ފަދައިން ތިބާ އަނބުރާ އިޢާދަ ކުރައްވާށޭ. އަނެއްކާވެސް ދެވަނަ މީހާގެ އަރިހަށް މި އަންނަނީ، وأتى الأقرع في صورته وهيئته. އެއްކަލަ ބޮލުން ފެން ފައިބާފައިވާ މީހާގެ ސިފައިގަ މަލާއިކަތް ބޭކަލު އޭނަ ކައިރީގަ މި ވަޑައިގަންނަވަނީ. އޭނަ ކުރިން ހުރި ފަދައިން. فقال له مثل ما قال لهذا. ހަމަ ކުރިން މީހާއަށް މި ދެންނެވުނު ގޮތަށް އޭނާއަށްވެސް މި ދަންނަވަނީ. فرد عليه مثل ما رد عليه. އެއްކަލަ މީހާ ބޮޑާވި ފަދައިން މީނަވެސް ހަމަ ބޮޑާވެ އެގޮތަށް މަލާއިކަތް ބޭކަލަށް މި ދަންނަވަނީ. فقال هذا إن كنت كاذبا. އެހެމަ މަލާއިކަތް ބޭކަލު މި ދަންނަވަނީ އޭނަޔަށް، إن كنت كاذبا، ތިބާއަކީ ދޮގުވެރިއެއް ކަމުގަ ވެއްޖިއްޔާމު، فصيرك الله إلى ما كنت، ތިބާ ކުރިން ވީ ފަދައިން އިޢާދަ ކުރައްވާށި. ދެން މި އަންނަނީ ތިންވަނަ މީހާ ކައިރި، وأتى الأعمى، ލޯފަން މީހާގެ ކައިރިއަށް. في صورته، އޭނަ ކުރިން ވީ ފަދައިން. فقال رجل مسكين، ތިމަންނަޔަކީ މިސްކީނެކޭ، މަލާއިކަތް ބޭކަލަށް މި ދަންނަވަނީ. وابن سبيل، ދަތުރުވެރިޔަކީމޭ. وتقطعت بي الحبال في سفري، ދަތުރުމަތީގަ އެއްމަތި ދަތިވެ، މަގު ގެއްލިފައިވާ މީހެއް ފަދައިން، ނިކަމެތިވާ މީހެއް ފަދައިން ތިމަންނަ މިވަނީ. فلا بلاغ اليوم إلا بالله ثم بك. أسألك بالذي رد عليك بصرك شاة أتبلغ بها في سفري. ކުރިން ދެންނެވުނު ފަދައިން އޭނާއަށްވެސް މި ދެންނެވެނީ ދަތުރުގަ އޭނާ ހިސާބަށް ވާސިލުވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޓަކާ ތިމަންނާޔަށް ބަކަރިއެއް ދެއްވާށޭ. فقال قد كنت أعمى. އެހެންމަ ލޯފަން މީހާ އޭނާ އިޤްރާރު ވަނީ އޭނާ ވީ ޙާލަތަށް. قال قد كنت أعمى، ތިމަންނަ ވީމޭ ލޯފަން މީހެއް ފަދައިން. فرد الله بصري، ތިމަންނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޮލުގެ ފެނުން ދެއްވި. وفقيرا، އަދި ހަމައެހެންމެ ތިމަންނަ ވީމޭ ފަޤީރު މީހެއް ފަދައިން. فقد أغناني، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ މުއްސަނދި ކުރައްވައިފި. فخذ ما شئت، ތިބާ ބޭނުން އެއްޗެއް ގެންދާށޭ. فوالله لا أجهدك اليوم بشيء أخذته لله. ﷲ ގަންދީ ހުވާކޮށްފަ ބުނެ، ތިމަންނަ ތިބާ ގެންދިޔަ އެއްވެސް އެއްޗަކާ މެދު ފަރުވާލެއް ނެތޭ، ބޭނުން އެއްޗެއް ގެންދާށޭ. ކިތަންމެ ބައިވަރެއް ގެންދިޔަސް، ކިތަންމެ ގިނައިން ގެންދިޔަސް، ތިމަންނަގެ އެއްވެސް ފަރުވާލެއް ނެތޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ތިބާ ބޭނުން އެއްޗެއް ގެންދާށޭ. فقال أمسك مالك، އެހިނދު އެ މަލާއިކަތް ބޭކަލާ އޭނަ މި ދެންނަވަނީ ތިބާ ތިބާގެ މުދާ ތިބާ އަތުގަ ބަހައްޓާށޭ. فإنما ابتليتم. އެހެން މަލާއިކަތް ބޭކަލާ މި ފޮނުވަނީ އެމީހުން އިމްތިޙާނު ކުރުމަށްޓަކާ. فقد رضي الله عنك، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ރުއްސަވައިފިޔޭ. وسخط على صاحبيك، އަދި އަނެއް ދެމީހުންނަށް ނުރުހުންތެރިވެވޮޑިގެންފިޔޭ. އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތަށް ކުފުރުވެރިވި. އެ ނިޢުމަތްތައް ހަނދާންކޮށްދިނީމަވެސް އެއިން އިޤްރާރު ނުވި، ބޮޑާވެ ކިބުރުވެރިވި. އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންނަކީވެސް މިފަދަ ޙާލަތެއްގަ ފަޤީރު މީހެއް ފަދައިން، މީހުންގެ ތެރޭގަ ޢާއްމު މީހެއް ފަދައިން ވެގެން ދިޔަ މީހެއް އެހަށްދުވަހަކު ރުފިޔާތަކެއް ލިބިގެން މިއަދު އޭނަ ކައިރި ގުޅުން މީހުން މަތިން ހަނދާނެއް ނުވޭ. އެއްޗެއް މީހަކު ދޭން އެދުނީމަވެސް އޭނަގެ އަތް މުއްބާރު މީހެއް ފަދައިން ވަނީ. ކޮންމެއަކަސް ބަރަސް ބަލި، އޭގެ ނުބައިކަން ސުންޕާކަން އަޅުމެންނަށް އެނގެން މިދަނީ އޭގެ ސަބަބުން މީހުން ނަފްރަތު ކުރާކަން އަދި ހަމަ އެހެންމެ މީހުން ފޫހި ކުރުވާ ކަމެއްކަން މި ޙަދީޘްގެ އަލީގަ އަޅުމެންނަށް މި އެނގެނީ. ޢީސާ ޢަލައިހިއްސަލާމް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިން ފޮނުއްވުނު ރަސޫލު ބޭކަލެއް ޢީސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މުޢުޖިޒާތްތަކުގެ ތެރޭގަ ހިމެނޭ ބަރަސް ބަލިން މީހުން ރައްކާތެރިކޮށް، އެޔަށް ޝިފާ ދެއްވުން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وتبرئ الأكمه والأبرص بإذني. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޛުނަފުޅާއެކު، ބަރަސް ބައްޔާ އަދި ހަމަ އެހެންމެ ލޯފަން މީހުން އެކަލޭގެފާނު ފަސޭހަކޮށްދެއްވި. އެހެންމަ ބަރަސް ބަލި މީ ބޮޑެތި ބަލިތަކުގެ ތެރެއިން، ނުބައި ސުންޕާ ބަލިތަކުގެ ތެރެއިން ހިމެނޭ ބައްޔެއް. އެ ހިސާބުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭގެން ރައްކާތެރިކޮށްދެއްވުމަށް ދަންނަވާފައި ވަނީ. ދެން އެކަލޭގެފާނު މި ޙަދީޘްގަ ބަޔާން ކުރައްވަނީ الجنون، މޮޔަވުން ނުވަތަ ބުއްދި ފިލާދިއުން. ބުއްދިއަކީ އިންސާނާ އޭނާގެ ތަކުލީފް ޖައްސާ ހިސާބު. އެހެންމަ ކުޑަ ކުއްޖަކު އޭނަ ބޮޑު މީހެއް ގޮތަށް މިވަނީ އޭނަގެ ސިކުނޑި ވަކި ހިސާބަކަށް ވާސިލުވެ ތަންދޮރު އެނގޭ ވަރަށް އޭނަގެ ތަންތަން އައިމަ. އެހެންމަ އެ ހިސާބުން އިސްލާމް ދީނުގެ ޝަރީޢަތްތަކުގެ ޙުކުމްތައް އޭނަ ހިނގަން މި ފަށަނީ. އެކަންކަން ނުކޮށްފި ކަމުގަ ވެއްޖެއްޔާ އޭގެ ޢަޛާބު އޭނައަށް ޙާޞިލުވަމުން ދަނީ. ހަމަ އެގޮތަށް މީސްތަކުންގެ ތެރޭގަ ހޭޖެހޭ މީހެއް ފަދައިން، ޤަބޫލު ކުރެވޭ މީހެއް ފަދައިން މިވަނީ ބުއްދި ސަލާމަތުން ހުންނަ މީހުން. ބުއްދި ހަމަނުޖެހޭ ކަމުގަ ވެއްޖެއްޔާމު އަޅުމެންނަށް އެމީހުންގެ ކަންކަން ޤަބޫލެއް ނުކުރެވޭ. އެމީހުންނަށް ބައެއްފަހަރަށް ކުޑައިމީސްވެސް ކުރެވޭ. އެހެންނަމަވެސް އެމީހުން އަމިއްލަ ހޯދައިގަންނަ ކަންކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެއިލާހު ސުބްޙާނަހޫ ވަކި ބަޔަކަށް ބުއްދި ދެއްވާ، އަނެއް ބަޔަކަށް ބުއްދި ނުދެއްވާ ޙާލަތުގަ މިވަނީ. އެހެންމަ އިންސާނެއްގެ ޙަޔާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ އެންމެ ބޮޑެތި ނިޢުމަތްތަކުގެ ތެރޭގަ ހިމެނޭ ބުއްދި. އެހެންމަ ބުއްދި ޙިމާޔަތް ކުރުމަކީ އޭނާ ކުރަންޖެހޭނެ ކަމެއް. އެހެންނަމަވެސް އަޅުމެންނަށް މި ފެންނަނީ މި ޒަމާނުގަ ބައެއް މީހުން އެމީހުން އާމްދަނީ ހޯދުމަށްޓަކާ ބައެއްގެ ޙައްޤަށް އަރައިގަންނަމުން ދާތަން، ނިގުޅައިގަންނަމުން ދާތަން. އެމީހުންގެ ވިޔަފާރިންގެ ތެރެއިން ބައެއް މީހުންގެ ސިކުނޑި ދޮވެލާ އަދި ހަމަ އެހެންމެ އެމީހުންގެ ބުއްދިއަށް އަރައިގަންނަމުން ދާތަން. ޑްރަގްގެ ނުބައި ސުންޕާ މުޢާމަލާތް އަޅުގަނޑުމެން ތެރޭ ކުރަމުން ދާތަން މި ފެންނަނީ. ނުބައި ވެގެންވާ ކަމެއް އަދި ހަމަ އެހެންމެ އޭގެ ސަބަބުން ހޯދާ ފައިސާއަކީ ވެސް ނުބައި ވެގެންވާ ފައިސާއެއް. އެކަންކަން ކުރާ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާން ޖެހޭ. އެ ހޯދާ އެއްޗެއްގެ ސަބަބުން އެމީހުންގެ އަނބިދަރިންނަށް ކާންދޭނީ ކިހިނަކުންތޯ އަމިއްލަ ނަފްސާ މެދު ސުވާލު ކުރަންޖެހޭ. އެހެންމަ މީހެއްގެ ޙަޔާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ އެންމެ އަގުބޮޑު ނިޢުމަތްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް މީ ބުއްދި. އެ ބުއްދި ޙިމާޔަތް ކުރުމަކީ އޭގެ ސަބަބުން އޭނާގެ ދީނާ ދުނިޔެ އަދި އާޚިރަތް ކާމިޔާބުވާނެ ކަންތައްތައް. އެއީ، އޭނާ ފުރަގަސްދީ ކަމުގަ ވެއްޖިއްޔާމު، ނުވަތަ އެޔަށް ސަމާލުކަން ނުދޭ ކަމުގަ ވެއްޖިއްޔާމު، އެއާ މެދު ސުވާލު ކުރެވޭނެ ކަންކަން. ތިންވަނަ ކަމަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ الجذام، ޖުޒާމުގެ މި ނުރައްކާތެރި ބަލި. ދިވެހިންގެ ތެރޭގަ ވެސް ޒަމާނެއް ދިޔަ ޖުޒާމް ބަލީގަ ބަޔަކު މީހުން ޖެހިގެން އެކަމުގެ ތަޙައްމަލް ކުރަމުން ދިޔަ ޒަމާނެއް. މީހުން އެމީހުންގެ އަވަށުން، އެމީހުންގެ ގޯތިގެދޮރުން ނެރެވި ދުރުކުރާ ހިސާބަށް އެމީހުންގެ ކަންތައްތައް ދިޔަ. ނުވަތަ ހޯދައިން ކަމެއް ކަމުގަ ނޫން ކަމުގަ ވިޔަސް މީހުން ނަފްރަތު ކުރާ ކަމެއް ވީމަ، ނުވަތަ މީހުން ބިރުގަންނަ ކަމެއް ވީމަ، އެމީހުން އެކަހެރި ކުރެވި މުޖުތަމަޢާ ދުރުކުރެވޭ ޙާލަތުގަ ވީ. ބައެއް މީހުން އެ ބަލީގެ ސަބަބުން މަރުވެގެން ދިޔައީ. އެ ނުރައްކާތެރި ބައްޔެއް. އޭގެ ސަބަބުން މީހުންގެ ގުނަވަންތައް ވިރިގެން ފައިބާ ނުބައި ބައްޔެއް އެ ބައްޔަކީ. އެވެސް މީހުންގެ ފަރާތުން އެކަކު އަނެކަކަށް ޖެހެމުން ޖެހެމުން އަންނަ ބައްޔެއް. އެހެން ނަމަވެސް ބަލިއެއްވެސް އޭގެ ޒާތުގަ ފެތުރިގެން ނުދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒުނަފުޅާ ލައިގެން މެނުވީ. ޖާހިލިއްޔަ ޒަމާނުގަ ވެސް މި ބަލިން އެމީހުން ރައްކާތެރިކޮށްދެއްވާތޯ އެމީހުން ދަންނަވަމުން ދިޔައީ. އެހެންމަ ޟިމާމް އިބްނު ޘަޢްލަބާ އެކަލޭގެފާނުގެ ޙާދިސާގަ މިއަންނަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގެންނެވި ޙާދިސާ. އަދި ހަމައެހެންމެ އިސްލާމްވުމަށް ފަހުގަ އެކަލޭގެފާނުގެ ޤައުމަށް ރުޖޫޢަވި ޙާދިސާގަ އެމީހުން، އެމީހުންގެ ދޫތަކުން ބުނި ކަލިމަތައް. ޟިމާމް އިބްނު ޘަޢްލަބާ އެކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގަންނަވަނީ. އެހެން ޙަދީޘްގަ މިއަންނަނީ، بعثت بنو سعد بن بكر ضمام بن ثعلبة وافدا إلى رسول الله صلى الله عليه وسلم. ބަނޫ ސަޢްދު އިބްނު ބަކްރިން، އެމީހުން ޤަބީލާއިން ޟިމާމް އިބްނު ޘަޢްލަބާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި ފޮނުއްވަނީ. فقدم عليه وأناخ بعيره على باب المسجد. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަސްޖިދު، މިސްކިތް ކުރިމަތީގަ ޖަމަލު ތިރިކުރެއްވުމަށްފަހުގަ، ثم عقله، އެއަށްފަހުގަ އައްސަނީ. ثم دخل المسجد، އެއަށްފަހުގަ މިސްކިތް ތެރެއަށް ވަދެވަޑައިގަންނަވަނީ. ورسول الله جالس في أصحابه. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބުންގެ އަރިހުގަ އެކަލޭގެފާނު އިށީނދެ ވަޑައިގެން ވަނީ. وكان ضمام رجلا جلدا أشهر ذا غديرتين فأقبل حتى وقف على رسول الله في أصحابه. ޟިމާމް އިބްނު ޘަޢްލަބާ މިސްކިތަށް ވަދެވަޑައިގެންނެވިއިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮން ބޭކަލެއްކަމެއް އެކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާ. އެހެންވީމަ މި އައްސަވަނީ، فقال: أيكم ابن عبد المطلب؟ ތިބައިމީހުން ތެރެއިން ކާކުތޯއޭ ޢަބްދުލް މުއްޠަލިބު ދަރިޔަކީ؟ فقال رسول الله صلى الله عليه وسلم، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބު ބޭކަލުން ތެރޭގަ އިންނަވާފަ މި ޙަދީޘް ކުރައްވަނީ، أنا عبد المطلب، ތިމަން ކަލޭގެފާނަކީ ޢަބްދުލް މުއްޠަލިބުގެ ދަރިއެއް. فقال: محمد. އެހެންމަ ޟިމާމް އިބްނު ޘަޢްލަބާ މި ދަންނަވަނީ، މުޙައްމަދު، މުޙައްމަދު ހެއްޔޭ ތީ؟ فقال: نعم. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަންނަވަނީ އާދޭހޭ. فقال ابن عبد المطلب: إني أسألك ومغلظ في المسألة فلا تجدن في نفسك. އެހެންމަ ޟިމާމް އިބްނު ޘަޢްލަބާ ބޭނުންވަނީ ބައެއް ކަންތައްތައް ސާފުކުރަން. އެހެން ނަމަވެސް އެކަލޭގެފާނު ހީފުޅު ކުރައްވަނީ ތިމަންނަ މި ސުވާލުތައް ކުރައްވާފި ކަމުގަ ވެއްޖެއްޔާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބުރަޔަކަށް ފަހަރެއްގަ ވެދާނެ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖަވާބު ދެއްވަނީ، قال: لا أجد في نفسي فاسأل عما بدا لك. ތިމަން ކަލޭގެފާނު ހިތުގައި އެއްވެސް އުނދަގޫ ކަމެއް ތިޔަކު ނެތޭ، ތިބާ ބޭނުން ކަމެއް އައްސާރި. فقال: أنشدك الله إليك وإله من كان قبلك وإله من هو كائن بعدك، آلله بعثك إلينا رسولا. ޟިމާމް އިބްނު ޘަޢްލަބާ އެކަލޭގެފާނު މި ދަންނަވަނީ، أنشدك الله إلهك، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދީ ހުވާކުރާ ފަދައިން އެކަލޭގެފާނު މި ދަންނަވަނީ، وإله من كان قبلك، ތިބާ ކުރިން ވި މީހުންގެ އިލާހު، ހަމަ އެގޮތަށް، وإله من هو كائن بعدك، އަދި ތިބާގެ ފަހުން ވެސް ވާނެ މީހުންގެ އިލާހު، آلله بعثك إلينا رسولا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހޭ ކަލޭގެފާނު ރަސޫލެއް ގޮތުގަ ފޮނުއްވީ؟ فقال: اللهم نعم. އެހިނދު އެކަލޭގެފާނު ދަންނަވަނީ އާދޭހޭ. ހަމަ އެގޮތަށް މި ކަލިމަތައް ކިޔުއްވަމުން ސުވާލު ކުރައްވަމުން އެކަލޭގެފާނު އައްސަވަނީ ދީނުގެ ބޮޑެތި ފަރާޟުތަކުގެ މަތިން. ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަށް އިޖާބަ ދެއްވަމުން ގެންދަވަނީ. އެއަށްފަހުގަ ޟިމާމް އިބްނު ޘަޢްލަބާ އެކަލޭގެފާނުގެ ސުވާލުތަކަށް ޖަވާބު ލިބުމާއެކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެކަލޭގެފާނު އިސްލާމްކަން އިޢުލާނު ކުރައްވަނީ، فإني أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. وسأؤدي هذه الفرائض وأجتنب ما نهيتني عنه ثم لا أزيد ولا أنقص. އެކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އިސްލާމް ވަޑައިގަންނަވަނީ، އެއަށްފަހުގަ ވިދާޅުވަނީ ތިމަންނަ އަދާކުރަން މި ބުނެވުނު ފަރުޟުތައް ތިމަންނަ އަދާކުރާ ހުށީމޭ. އަދި ހަމައެހެންމެ އެކަމެއް ކުރުމަށްޓަކާ ނަހީ ކުރެއްވި ކަންތައް ތިމަންނަ އެކަހެރި ވަޑައިގަންނަވާ ހުށީމޭ. އަދި ހަމައެހެންމެ ثم لا أزيد ولا أنقص، ތިމަންނަ އިތުރެއްވެސް އަދި މަދެއްވެސް ނުކުރާ ހުށީމޭ. ثم انصرف راجعا إلى بعيره، އެއަށްފަހުގަ އެކަލޭގެފާނު ޖަމަލަށް އަރާ ވަޑައިގެން ވަޑައިގަންނަވަނީ. فقال رسول الله صلى الله عليه وسلم حين ولى، އެކަލޭގެފާނު ދިއުމާއެކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يصدق ذو العقيصتين، إن يصدق ذو العقيصتين يدخل الجنة. އެކަލޭގެފާނު އެ ކަން ތެދުކޮށްފި ކަމުގަ ވެއްޖެޔާމު ސުވަރުގެ ވަންނަ ހުއްޓޭ. فقال فأتى إلى بعيره فانطلق عقاله ثم خرج حتى قدم على قومه فاجتمعوا إليه. އެކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ނިކުމެ ވަޑައިގެން އެކަލޭގެފާނު ޤައުމަށް ވަޑައިގަންނަވަނީ. فكان أول ما تكلم به أن قال. ފުރަތަމައިންވެސް ޤައުމަށް އެކަލޭގެފާނު ވަދެވަޑައިގެންނެވުމާއެކުގަ މި ދަންނަވަނީ، بئست اللات والعزى. ލާތަ ޢުއްޒާޔަށް ކުޑަމީސްކޮށް އޭގެ ވާހަކަ މި ބުނަނީ. قالوا مه يا ضمام. އެހިނދު ޟިމާމަށް މި ދެންނެވަނީ، އެކަލޭގެފާނު މި ދެންނެވަނީ މި ކޮން ކަމެއްހޭ؟ اتق البرص والجذام واتق الجنون. އެމީހުންގެ ތެރޭގައި ވެސް ބޮޑެތި ކަމެއްގެ ވާހަކަ، އެކަމުން ރައްކާތެރިކަން ލިބޭ އެއްޗަކަށް ކުޑަމީސް ކުރީމަ އޭގެ ވާހަކަ މި ބުނަނީ. އެހެންވީމަ މި ދަންނަވަނީ، مه يا ޟިމާމޭ، މަޑުކުރާށޭ ނުވަތަ ތީ ކޮން ކަމެއްހޭ؟ اتق البرص، ތިބާ ބިރުވެތިވާށޭ ބަރަސް ބަލިން. والجذام، ޖުޒާމް ބަލިން. اتق الجنون، މިކަންތައްތަކުން ސަލާމަތްކަން މި ލިބެނީ ލާތަ ޢުއްޒާއިން. އެހެންވީމަ އެޔަށް ކުޑަމީސް ނުކުރާށޭ. فقال ويلكم، އެހެންވީމަ އެމީހުންނަށް މި ދަންނަވަނީ، إنهما والله لا يضران ولا ينفعان. ތި ލާތަ ޢުއްޒާއަކީ އެ ގެއްލުމެއްވެސް އަދި މަންފާއެއްވެސް ދޭނެ އެއްޗެއް ނޫނޭ. إن الله عز وجل قد بعث رسولا. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ބޭކަލަކު ފޮނުއްވައިފިއޭ. وأنزل عليه كتابا استنقذكم به مما كنتم فيه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލެއްވެސް ފޮނުއްވައިފި، އަދި ހަމަ އެހެންމެ ފޮތެއްވެސް ބާއްވާލައްވައިފި ތިބާމީހުން ތިބި ކަންތަކުން ސަލާމަތް ކުރުމަށްޓަކާ. وإني أشهد أن لا إله إلا الله وحده لا شريك له. ތިމަންނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކޮށް އަދި ހަމަ އެހެންމެ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ޝަރީކު ނުވާކަން އެއްކައުވަންތަ ކުރަމޭ. وأن محمدا عبده ورسوله، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، މުޙައްމަދުގެފާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅާ ކަމަށާ އަދި ހަމަ އެހެންމެ ރަސޫލާ ކަމަށް ތިމަންނަ ހެކިވަމޭ. إني قد جئتكم من عنده بما أمركم به ونهاكم عنه. ތިމަން ކަލޭގެފާނު، ތިމަންނާ މި އައީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުންނޭ އެކަލޭގެފާނު އަމުރު ކުރެވުނު ކަންތަކާއި އަދި ހަމަ އެހެންމެ ނަހީ ކުރެވުނު ކަންތަކާއި. قال فوالله ما أمسى من ذلك اليوم وفي حاضره رجل ولا امرأة إلا مسلما. އެހެން އެދުހު އިރު އޮއްސިއްޖައުމަށް ދާންދެން އެކަލޭގެފާނުގެ އަރިހުގަ ނުވެޔޭ މުސްލިމަކު މެނުވި. އެހެން އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތް، ތަނަވަސްކޮށްދިން ނިޢުމަތް އަޅުގަނޑުމެންނަށް މި އެނގެނީ. އެކަލޭގެފާނުގެ ސަބަބުން އެ ޤައުމުގެ މީހުން، އެކަލޭގެފާނު ޤަބީލާގެ މީހުން އެއްކޮށް އިސްލާމް ދީނުގެ ތެރެއަށް ވަދެގެން ދިޔަ ވާހަކަ. يقول ابن عباس: فما سمعنا بوافد قوم كان أفضل من ضمام بن ثعلبة. ކޮންމެއަކަސް އެހެން ޟިމާމް އިބްނު ޘަޢްލަބާ އެކަލޭގެފާނުގެ ޒަމާނުގައިވެސް އެމީހުންގެ ތެރޭގައިވެސް ރައްކާތެރިކަން ހޯދަން ބޭނުންވާ ކަމެއް މީ ޖުޒާމް ބަލި، ބަރަސް ބަލި އަދި ހަމަ އެހެންމެ މޮޔަވުން ނުވަތަ އޭނާގެ ސިކުނޑި ބުއްދި ފިލާ ދިޔުން. މީޗިން ރައްކާތެރިކަން އެމީހުން ހޯދަން ބޭނުންވޭ އެމީހުންގެ އަޅުކަން ކުރާ ސާމާނުތައް މެދުވެރިކޮށްވެސް. ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމުގެ ނުރައްކާތެރިކަމުން ވެސް އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވި ބައިޢަތު ހިފުމަށްޓަކާ ވަޑައިގެންނެވި ބޭކަލުންނާ ސަލާން ނުކުރައްވާ ޖުޒާމް ބަލި ޖެހިފަ ވުމާއެކުގަ. عن عمرو بن الشريد عن أبيه، މި ރިވާޔަތް މި އަންނަނީ، قال: كان في وفد ثقيف رجل مجذوم فأرسل إليه النبي صلى الله عليه وسلم. އެކަލޭގެފާނުގެ އަރިހަށް މި ވަޑައިގެންނެވީ ވަފުދެއް. ޘަޤީފް ވަންހައިގެ، ޠާއިފްގަ ވާ ވަންހައިގެ ބައެއް. އެމީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބައިޢަތު ހިފުމަށްޓަކާ ވަޑައިގެންނަވަނީ. އެ ހިނދު އެމީހުންގެ ތެރޭގަ މިވަނީ ޖުޒާމް ބަލި ޖެހިފަވާ މީހެއް. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އާއްމު އުޞޫލަކީ އެކަލޭގެފާނު ބައިޢަތު ހިފުމަށްޓަކާ އަތާ އަތްޖޯޑުކޮށް ބައިޢަތު ހިފުން. އެހެން ނަމަވެސް، ޖުޒާމް ބަލި ޖެހިފަވާ މީހާއަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ބައިޢަތު ހިފާފަވާކަން ބަޔާންކޮށްދިނުމަށްފަހުގަ އެނބުރި ވަޑައިގެންނެވުމަށް އެކަލޭގެފާނު އިރުޝާދު ދެއްވަނީ. އެހެން އެކަލޭގެފާނު ސަބަބުތަކުގަ މި ހިފީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވަނީ، لا عدوى ولا طيرة ولا هامة ولا صفر وفر من المجذوم كما تفر من الأسد. ޖާހިލީ ޒަމާނުގަ މީހުން ޤަބޫލުކުރީ ބައްޔެއް އޭގެ ޒާތުގަ އަނެއް މީހާ ގަޔަށް އަރަމުން ދާ ކަމަށް. އެހެންވީމަ އެމީހުންގެ ތެރޭ ބިރުވެރިކަން އުފެދި ހުންނަނީ މީހަކަށް ބަލި ޖެހިއްޖާމު އޭގެ ޒާތުގަ އަނެއް މީހާ ގަޔަށް ވެސް އަރަމުން ދާނެ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްގަ ބަޔާން މި ކުރައްވަނީ ބައްޔެއް އޭގެ ޒާތުގަ އެއްވެސް މީހެއް ގަޔަށް އަރަމުން ނުދާނެ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒުނަފުޅަށް އެ ބައްޔެއް އެހެން މީހަކަށް ޖެހެމުން މިދަނީ. އެހެންވީމަ އެއްވެސް ބައްޔެއް އޭގެ ޒާތުގަ ފެތުރިގެން ނުދާ ހުއްޓޭ. އަދި ހަމައެހެންމެ ފަހު ބައިގަ މި ބަޔާން ކުރައްވަނީ، وفر من المجذوم كما تفر من الأسد. ސިންގާ ބިރުން ފިލަން ދުވާ ފަދައިން ޖުޒާމް ބަލިން ތިބާމީހުން ފިލަން ދުވާށޭ. އެހެން ސަބަބުތަކުގެ ހިފުމަށްޓަކާ އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ އެމީހުންގެ ތެރެއަށް ނުވަދުމަށް. އޭގެ ސަބަބަކީ، ނުވަތަ އެ ސަބަބެއްގެ ހިފުން ކަމަށް ވަނީ އެމީހުންނާ ވީހާވެސް ބޮޑަށް ދުރުވުން. އެހެންވީމަ ސަބަބުތަކުގެ ހިފުމަކީ އަޅުގަނޑު މައްޗަށް އޮތް ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިކަމުގެ ގޮތުން އެ ބަލިން ރައްކާތެރިވުމަށްޓަކާ އެތަނަށް ދިޔުމަކީ، ނުވަތަ އެ ބައެއްގެ ތެރެއަށް މީހާ ވަނުމަކީ އެއީ އޮންނާނެ ގޮތެއް ނޫން. ކޮންމެއަކަސް ޢިލްމުވެރިން ވިދާޅުވަނީ އެހެންވީމަ އެ ޤައުމެއްގެ ބޮޑު މީހަކަށް، އެމީހުން އަމުރުކުރާ މީހަކަށް ނުވަތަ އެ ޤައުމެއްގެ ވެރިޔަކަށް ވާޖިބުވެގެން އެބަވެޔޭ މީސްތަކުންގެ ތެރޭގަ މިފަދަ ބައްޔެއް ފެތުރޭ ކަމުގަ ވެއްޖިޔާމު އެބަޔަކު އެއްކިބާކޮށް އެކަހެރިކުރުން، އެ މީސްތަކުން ސަލާމަތް ކުރުމަށްޓަކާ، އޭގެ ނުރައްކާތެރިކަމުގެ ސަބަބުން. އަދި ހަމަ އެހެންމެ ފިޤުހުވެރިންގެ ތެރޭގަ ބަރަސް ބައްޔަށް، އަދި ހަމަ އެހެންމެ ޖުޒާމް ބަލި، އަދި ހަމަ އެހެން މޮޔަކަން މީހެއްގެ ކިބާގަ ވަންޏާމު އެއީ ކާވެނި ފަސްޚުވުން ވާ ކަމެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. އެ މިސާލަކަށް އޭނަ ކާވެނި ކުރުން ކުރިން އެފަދަ ކަމެއް ނެތްކަން އެނގި ހުރެ ކާވެނި ކޮށްފިއްޔާ، ދެން ފަހުން މި އެނގުނީ އެފަދަ ކަމެއް ހުރިކަން. އެހެން ވެއްޖާމަ އެ ހިސާބުން ފަސްޚު ކުރުން އޭނަ ހުއްދަވެގެން އެބަ، ހުއްދަ ލިބިގެން އެބަދޭ. އޭގެ ސަބަބުން ހަމަ އެގޮތަށް އިބްނު ޤުދާމާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، وإنما اختص الفسخ بهذه العيوب لأنها تمنع الاستمتاع. ކާވެނި ފަސްޚު ކުރުން ހުއްދަވެގެން މިވަނީ އޭގެ ސަބަބުން ޢައިބުތަކެއް ވީމޭ، لأنها تمنع الاستمتاع. ކާވެނީގަ މި އުފާ ލިބިގަތުން މަނާވެ ކުރޭ އޭގެ ސަބަބުން. المقصود بالنكاح، އެއީ ކާވެނީގެ އެންމެ މުހިއްމު ކަމަކީ ދެމީހުން އެމީހުންގެ އުފާތައް ޙާޞިލު ކުރުން. فإن الجذام والبرص يثيران نفرة في النفس. މީހުންގެ ނަފްސުގަ ފޫހިކަން އުފެދި، تمنع قربته، އަދި ހަމަ އެހެންމެ ކައިރިވުމަށް ހުރަސްއަޅާނެ ކަމެކޭ ޖުޒާމް ބަލި ނުވަތަ މިފަދަ ބަލިތަކަކީ. ويخشى تعديته إلى النفس والنسل فيمنع الاستمتاع. އޭގެ ސަބަބުން އެކަކު އަނެކަކަށް އެ ބަލި އެރުމާ އަދި ހަމަ އެހެންމެ ނަސްލުން އެ ބަލި ދެމިގެން ދިއުން އެއީ އޭގެ ތެރެއިން އޮންނަ ކަމެއް ވީމާ، އެކަކު އަނެކަކަށް އުފާ ލިބިގަތުން އަދި ހަމަ އެހެންމެ ކައިރިވުމަށް އެބަ ހުރަސްއެޅޭ. والجنون يثير نفرة ويخشى ضرره. އެ މޮޔަވުމުގެ ސަބަބުން ވެސް ނަފްސުގަ ފޫހިކަން އުފެދުމާއެކުގަ އޭގެ ގެއްލުން ލިބިދާނެ ކަމަށްޓަކާ މިގޮތަށް މި ބަޔާން ކުރައްވަނީ. ކޮންމެއަކަސް ދެން މި ޙަދީޘްގަ މި ބަޔާން ކުރައްވަނީ ފަހު ބަޔަކަށް، ومن سيئ الأسقام، ނުބައިވެގެންވާ ބަލިތަކުން ރައްކާތެރިކަން ހޯދުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމުން ރައްކާތެރިކަމަށް މި އެދެނީ. އަޅުގަނޑުމެންނަށް މި ޙަދީޘްގަ ބަޔާން ކުރެވިއްޖެ ތިން ބައްޔެއް ނުރައްކާތެރި ބަލިތަކުގެ ތެރެއިން. އެއަށްފަހުގަ އެކަލޭގެފާނު ބަޔާން ނުކުރައްވާ ދެން ހުރި ކުދިކުދި ބަލިތަކުގެ ވާހަކައެއް. އެހެންނަމަވެސް ނުބައިވެގެންވާ ބަލިތަކުން ރައްކާތެރިކަން ހޯދުމަށްޓަކާ އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އޭގެ ސަބަބެއްކަމުގަ އެބަ ބަޔާން ކުރޭ، ނުބައި ބަލިތަކުގެ ސަބަބުން އާއްމުކޮށް މީހުންގެ ނަފްސު ނުވަތަ ޖިސްމަށް އޭގެ ގެއްލުން އެބަ ހުރޭ ފެންނަން. އެހެންނަމަވެސް، އާއްމުކޮށް މިޖެހޭ ކުދިކުދި ބަލިތަކުގެ ސަބަބުން އެގޮތަށް ގެއްލުންތައް ލިބިގެން ނުދޭ. އެހެން ވެގެންނޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭގެ ވާހަކަ މިތާ ނުގެންނެވި. ދެން ހަމަ އެހެންމެ އޭގެ ސަބަބުން ކެތްތެރިވެއްޖެ ކަމުގަ ވެއްޖިޔާމު އޭނަގެ ފާފަތައް ވެސް ފޮހެވިގެން ދާ ބަލިތަކެއް ގޮތުގަ އެ ބަލިތައް ބަޔާން ކުރައްވާފައި. އެހެންމަ ބޮޑެތި ނުބައި ބަލިތަކުން ރައްކާތެރިކަން ހޯދުމާ އެކުގަ، މިހެން ޖެހޭ ކުދިކުދި ބަލިތަކުގެ ސަބަބުން އެކަލޭގެފާނު ރައްކާތެރިކަން ހޯދުމަށް މިތާގަ ޛިކުރުކޮށްފަ ނެތީ، އެކަންތަކަކީ އާއްމުކޮށް ޖެހިފަ މީހެއް ސަލާމަތްވެގެން ދާ ކަންތައް ވީމޭ. އަދި ހަމަ އެހެންމެ ޖިސްމަށް ބޮޑެތި އާފަތްތަކެއް ޙާޞިލުނުވާ ކަންތައް ވީމޭ. އެހެން ނަމަވެސް ކޮންމެ ބައްޔެއްގަވެސް އޭގެ ބަލިތަކުން އަޅުގަނޑުމެން ޝިފާ ހޯދުން، އެ ރައްކާތެރިކަން ހޯދުމަކީ ކުރަންޖެހޭނެ ކަމެއް މި ކޮންމެ ޙާލަތެއްގަވެސް. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަލިތަކުން ރައްކާތެރިކަން ހޯދުމަށް އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަ ވުމާއެކުގަ އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަށް މި ދުޢާތަކަށް ރައްކާތެރިވުމަކީ ކުރަންޖެހޭނެ ކަމެއް. އަޅުގަނޑު މި ދުޢާތައް ދަސްކޮށް، އަބަދުމެ އަބަދު ކިޔާ ޛިކުރުކުރާ ދުޢާތައް ގޮތުގަ ހަދަން އެބަ ޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ދޫފުޅުން އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވަނީ އެންމެ ރަނގަޅު ކަލިމަތައް، އަދި ހަމައެހެންމެ ދުޢާތަކުގަ އަޅުގަނޑުމެން ކިޔަންޏާމުން އެކަލޭގެފާނުގެ ހަދިޔަކީ، އެކަލޭގެފާނުގެ ބަސްތަކަކީ އަޅުގަނޑުމެންނަށް އެންމެ ފައިދާ ކުރުވަނިވި ދުޢާތަކަށް ވެގެންދާނީ. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ދުނިޔެ އާޚިރަތުގެ ވެސް ފައިދާ އެކަމުން ޙާޞިލްވާނެ ކަންތަކަކަށް ވެގެންދާނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތު ދެއްވުން، އަދި ހަމައެހެންމެ ބޮޑެތި ނުރައްކާތެރި ބަލިތަކުން ސަލާމަތްކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެންދިޔުން. އަދި ހަމައެހެންމެ މި ދުޢާތަކުން ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން ދުޢާކުރާ ބައެއްކަމުގަ ވުން. އަދި ހަމައެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދުނިޔެއާ އާޚިރަތުގެ ކާމިޔާބު މިންވަރު ކުރައްވާ ބައެއްކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.